ดีต้อนรับเข้าสู่ละสาวนนท์ฟาร์ม เช่นเก่าเช่นเคยมาพบกับแม่ใหญ่เดช มื้อนี้ทางละสาวนนท์ฟาร์มได้โอกาสดีจะได้จัดส่งไดน้ำและพาร์มเมอร์นั่นเองพี่น้อง ซึ่งการส่งมอบทุกเทื่อเนาะ เฮาจะมีการทดลองให้พี่น้องเบิ่ง คือพี่น้องทางบ้านเพิ่นเป็นลูกค้าเนาะ เป็นพี่น้องขาประจำว่าซั่นซะ ซื้อซ้ำพี่น้อง กลับมาซื้อซ้ำ เพิ่นอยากได้แต่ไดกับพาร์มเมอร์ ทางละสาวนนท์ฟาร์มเฮาก็เลยจัดให้ ทดลองให้แล้วว่าปั๊มน้ำของเฮาแม่นเฮ็ดเวียกปกติ ส่วนพาร์มเมอร์แม่นเฮ็ดเวียกปกติเด้อ ตอนนี้เฮาทดลองไปอยู่ที่ตำแหน่งออนพี่น้อง เขาจะเฮ็ดเวียกตลอดเลย แต่เวลาเอาไปนำใช้จริงเนาะ ให้อยู่ตำแหน่งออโต้ ซึ่งในตัวพาร์มเมอร์นี่ทางเฮาแม่นตั้งเวลาไปให้เป็นที่เรียบร้อยแล้ว ซึ่งจะเฮ็ดให้การปลูกถั่วงอกของพี่น้องทางบ้านง่ายขึ้นนั่นเอง พี่น้องมั่นใจและเชื่อมั่นละสาวนนท์ฟาร์มเนาะ กลับมาซื้อซ้ำ และได้รับคำแนะนำจากทางฟาร์มเฮาจนปัจจุบันนี่คือเป็นแหละพี่น้อง รู้จักแล้วเกี่ยวกับการปลูกถั่วงอก หากพี่น้องทางบ้านสนใจเกี่ยวกับอุปกรณ์ปลูกถั่วงอก อยากได้แบบชุดแยกแบบนี้ ก็ทางฟาร์มของเฮาก็จัดให้เช่นเดียวกันพี่น้อง ฝากไว้นำเพื่อมีพี่น้องทางบ้านเนาะ ผู้ที่สนใจอยากสร้างอาชีพให้กับครอบครัว ยังบ่ฮู้ ยังบ่เคยมีความรู้เกี่ยวกับการปลูกถั่วงอก แม่นมาสอบถามทางละสาวนนท์ฟาร์มได้ ทางเฮายินดีเป็นพี่เลี้ยงให้พี่น้อง จนเป็นดูแลตลอดอายุการปลูกถั่วงอกของพี่น้องทางบ้านนั่นเอง สำหรับอุปกรณ์ชุดนี้ พาร์มเมอร์และไดน้ำแม่นเฮ็ดเวียกปกติ ความแฮงของไดแม่นแฮงปกติเด้อพี่น้องเด้อ หวังว่าอุปกรณ์ของเฮาจะสร้างประโยชน์ให้พี่น้องทางบ้านบ่หลายก็น้อย พ้อกันใหม่คลิปหน้า ถ้าเบิ่งว่าละสาวนนท์ฟาร์มของเฮาจะจัดส่งอุปกรณ์ไปอยู่ที่หม่องใดแจใด ก็ถ้าเบิ่งเด้อพี่น้องเด้อ อันนี้ปั๊มน้ำเด้อ หรือไดน้ำ อันนี้จะเป็นพาร์มเมอร์ แป้งกันเชื้อราเด้อ